ยินข่าวว่าเขามาสามงวดสี่งวด มานำหาบ่พ้อ อยากออกช่องว่า จ้ะ เป็นจังได๋ ถืกหลายงวดแล้วบ่คะเจ๊ ติดต่อกันมาสามงวดแล้วจ้ะ บู๊โธ่ มาบ่พ้อกันแต่ แม่น มาบ่พ้อกันจักเทื่อ มื้อนั้นไป สวัสดีเด้อค่ะพ่อแม่พี่น้อง สวัสดีเจ๊แลค่ะ สวัสดีค่ะ ตัวสิพ้อกันเนาะ สวนกันไป จ้ะ สวนกันมา มาหาก็บ่พ้อกันจักเทื่อ แวะมาหากันก็ได้ บ่ไปทางไกลก็ไปส่งลูก ช่วงนี้ลูกเปิดเทอม จ้ะ ยินข่าวว่าเขามาสามงวดสี่งวด มานำหาบ่พ้อ อยากออกช่องว่า จ้ะ เป็นจังได๋ ถืกหลายงวดแล้วบ่คะเจ๊ ติดต่อกันมาสามงวดแล้วจ้ะ บู๊โธ่ มาบ่พ้อกันแต่ แม่น มาบ่พ้อกันจักเทื่อ มื้อนั้นไปบ้านผือก็ทักหาบ่ได้อ่านเนาะ คนมันหลาย จ้ะ ก็เลยบ่ได้อ่าน กำลังอันไปไลฟ์สดทางพุ้นอยู่ บ่ฮู้ว่าบ้านเจ๊แลอยู่ทางบ้านผือบ่ จ้ะ บ้านย่าอยู่ทางพุ้นเลยจ้ะ เจ๊ แม่น เที่ยวไปเที่ยวไปเที่ยวมาบ่ค่ะ แม่น มื้อนี้ก็มาขายของ กลับมาแต่พุ้นหลาย ยังทันแต่หลายมื้อดอก เอาเลขของเจ๊แลเตรียมสมุดก่อนบาดนี้ เป็นเลขฝันบ่จ้ะ จ้ะ เป็นเลขฝัน ฝันว่าจังได๋เนาะค่ะ งวดนี้ฝันว่างูน้อยมาเขียนเลขสามให้แม่จ้ะ งูน้อย แม่น งวดที่แล้วนี่ฝันว่ากำปลาไม่กล้า กำปลากำจังซี่เลยล่ะ กำปลาน่ะ เออ งวดที่แล้วนั้น จ้ะ มันก็เลยเป็นอัน 06 09 เอามือกำปลา ปลาอีหยังก่อค่ะงวดที่แล้ว ได้ปลาดุกไหมจ้ะ ปลาดุกก็เป็นหกแล้วเนาะ จ้ะ ฝันแม่นอยู่เด้ล่ะ ส่วนมากนี่สิเป็นเลขฝันบ่ค่ะ จ้ะ ฝันอย่างเดียว แม่น ฝันจักเทื่อละงวดนี่ งวดนี้ก็เพิ่งฝันนี่ล่ะจ้ะ ฝันว่าได้งูน้อยมาเขียนเลขสามให้แม่จ้ะ งูน้อย โอ้ หมาเห่าแล้วบัดนี้พี่น้อง มาเขียนเลขสาม เขียนใส่ใสไว้ค่ะ เพิ่นมาเขียนให้จ้ะ เขียนใส่กระดาษเฮานี่ล่ะมาให้จ้ะ สามหยังค่ะบัดนี้ คิดว่า คิด ตัวที่นางมักที่สุด 346 3646 นี่ล่ะจ้ะ 3646 มักเลขสามตัว 346 แม่จ้ะ 346 จ้ะ งูน้อยมาเขียนเลขให้ 346 349 นำบ่ กลับหัวนำบ่ จ้ะ อันนี้เป็นตัวเน้นเนาะค่ะ จ้ะ รองก็จะเป็น 349 ฝันเทื่อเดียวบ่จ้ะเจ๊ จ้ะ คือจะบ่ฝันหลายนะคะ แม่น ปกติก็ฝันแม่น จ้ะ เปิดเลยบาดนี้ หลายพี่น้อง หมาเห่าดังกว่าคน หมาเห่าหลายอัน หมาน้อยอยู่นี่เนาะค่ะ เลี้ยงไว้เพิ่นบ่เคยเห็นเพิ่นก็เห่าเนาะค่ะ เอาเข้าเรื่องกันต่อ ตอนนี้สถานการณ์สงบแล้วพี่น้อง 346 บ่เจ๊ จ้า 349 ตัวรอง จ้า สองตัวเลยจ้า สองตัวล่างเด้อ สองตัวล่างบ่จ้า มีบ่ มักตั้งแต่คู่นี่แหละ แต่นางก็สิเอาทั้งบนทั้งล่างนั่นแหละ เอาแต่คู่นี่แหล้วเนาะ จ้า ซื้อทั้งบนทั้งล่างโลดเนาะ จ้า เรียบร้อย ฝันว่าปลา ว่างู จ้า งูมาเขียนเลขสามให้ จ้า เขียนเลขสามตัวเดียว แม่น นี่ติ จักสิจับใส่ใส่เนาะ น้อยเป็นหกบ่จ้ะ ตามเจ๊แปล คันเคยฝันสิเป็นหกบ่ จ้ะ 34 6 นี่ตัดเล่นเอาบ่ค่ะ แม่น ตัดเล่นเอา ก็บ่หลายเด้เนาะ จ้ะ หางเดียว 346 ตัดเล่นก็ 34 46 36 ฝันเข้ามาแล้วสามงวดติดเนาะค่ะ งวดนี้ก็หมานๆ ปังๆ เด้อค่ะ จับยกขึ้นไว้เบิ่งแน่ค่ะ บัดนี้ จ้ะ นี่เด้อค่ะเด้อ ความฝันสาวแหล่เด้อจ้ะ ค่ะ ซูมเบิ่งเอาเด้อพี่น้อง มื้อนี้ฝันดีอยากบอกเนาะค่ะ มาทวนความฝันอีกรอบก็ได้ค่ะ ให้เอฟซีตีเอาเด้อ บัดตานี้ ฝันจังไดก็จ้า ฝันว่างูน้อยเขียนเลข 3 ให้แม่จ้า ผู้ใดก็ตีแม่นก็ตีเอาเด้อค่ะเด้อ ให้เพียงเป็นแนวทางเนาะค่ะเนาะเจ๊ ค่ะ เป็นแนวทางเท่านั้นนะคะ บัดนี้ งูมาจักโตมาเขียนให้ ลืมถาม งูสองโตแม่จ้า งูสองโต เอาเลขมาส่ง จ้า หน่อย คือบ่มีสองบาดนี่ ตีเอาเด้อพี่น้อง งูสองตัวนะคะ มาเขียนใส่กระดาษให้บ่ คันเอาจังใดเขียนเอาหางมันบ่ จ้า โอ้ เขียนเลข 3 เมืองเกิ้ง ฝันง่ายๆ เที่ยเดียวนี่บ่ทันได้ฝันอีกเลย จ้า สุเที่ยก็บ่ฝันหลายรอบแม่นบ่ค่ะ แม่นจ้า บ่ฝันหลายรอบ เอาอันเพื่อเอฟซีเพิ่นสิตีบ่คือกันเนาะ โทรบอก จ้า สาวแหล่ได้เนาะค่ะ เบอร์โทรเบอร์ใดเนาะค่ะ 092 336 2730 เด้อจ้า ค่ะ ทวนอีกรอบก็ได้ค่ะ 092 336 2730 นะคะเด้อ ค่ะ เอียงมาทางพี้จักหน่อยบัดนี้ ให้ทางนี้เห็นนำ มันหลายมุมกล้องนะคะเนาะ มื้อนี้ก็มาขายของเนาะค่ะ จ้า ถ้าพ้อสาวแหล่ก็อุดหนุนนำเด้อ ส่วนมากแล่นเส้นใดแน่ค่ะ ทั้ง แล่นแถวเลาะบ้านหมู่บ้านเจ้าของนี่ก็ค่ะ ใกล้ๆ ละแวกหมู่บ้านเฮานี่ล่ะ ไปๆ มาๆ หากันจ้า เขตหนองหาน สายหนองหาน เขตหนองหานนี่ล่ะจ้า ปกติอันสาวแหล่นี่อยู่อันบ้านใดคะ บ้านผักตบจ้า โอ้ สิแล่นวนไปเวียนมาอยู่นี่เนาะ จ้า ค่ะ ถ้าเจอก็อุดหนุนได้นะคะ หรือว่ากะสิตีซอย หรือว่าสาวแหล่ตีบ่ถืก จ้า กะ ตีโทรหา ตีซอยกันเนาะ หลายคน จ้า คิดค่ะ เป็นความฝัน เป็นแนวทาง มีเข้ามีหลุดนะคะ อันนี้ จ้า คือชอบส่วนตัว ชอบส่วนตัวนะคะ อยากแบ่งปันอวยพรให้เอฟซีนะคะ งวดนี้ จ้า ขอให้เอฟซีทุกๆ ท่านที่รับชมรับฟังรายการของเจ๊เล่าให้มีแต่ความสุข มีโชค มีลาภทุกๆ ท่านทุกๆ คนเด้อค่ะเด้อ สาธุ ให้ร่ำให้รวยเนาะค่ะเนาะ จ้า ค่ะ อันนี้ก็เป็นแนวทางเนาะค่ะ มาขอบคุณสาวแหล่เนาะค่ะเนาะ เป็นแนวทางเด้อพี่น้อง บรรยากาศดีนะคะ มื้อนี้เพิ่นมาขายอิหยังมื้อนี้ ดอกกระเจียว ดอกกระเจียวค่ะ โอ้ ได้มาขายซุแนว เทื่อกับผลไม้บ่ จ้า แม่น เทื่อก็ได้ดอกกระเจียว อ้าว เอาอีกละ ท่าน